ต่อกันเลยนะครับเนาะ เก็บเห็ดเดอะซีรีส์ ภาคมั่วซั่วไปทั่วไปที่พี่น้องด้วยความมุดมัดเนาะพี่น้องเนาะ กับช่องอีสานบ้านกูเองครับพี่น้องผม ต่อกันเลยภาคสอง เอาพี่ไก่หันหน้าขึ้นมาทักทายพี่น้องเนี่ย ว่า ฟ้าวเก็บเห็ด ย่านบ่ามีเก็บเลยบุญ เป็นเห็ดปวกไอ้นี่เนาะพี่น้องเนาะ เป็นเห็ดปวกไก่น้อย ซึ่งก็นี่แหละครับ เพิ่นตั้งหน้าตั้งตาเก็บอยู่นะครับเนาะ เอา อันนี้ถงบ่ามี โอ้ย อาย อย่าไอ้นี่ถอด พุ้นถงเพิ่นพี่น้อง พุ้นเนาะครับเนาะ ถงเพิ่น เพิ่นเก็บก่อนแล้ว สิบอกหลักการพี่น้อง ไอ้คลิปก่อนหน้านี้ที่บ่ามีลงไปนั่นเป็นหยังติ คือว่า เห็ดปวกไก่น้อยเพิ่นว่าควรสิเก็บส่ำนี่แม่นบ่พี่ไก่ ส่ำนี่แหละ เดี๋ยวคนเขามาเอาอีก อ๋อ บ่าวมีไปถ่ามันบานพี่น้อง ซึ่งหลักการของบ่าวมีนี่ผิดพลาดเด้อพี่น้องเด้อ ควรสิเป็นดอกลักษณะนี้ บ่าวไก่เพิ่นว่า จุ่มๆ นี่แหละพอดี ครับ บ่าวมีพ้อจุ่ม บ่าวมีเพิ่นบ่เก็บเด้ บ่าวมีเพิ่นว่าถ่าให้มันใหญ่ก่อนว่าซั่น ซึ่งผิดพลาด คู่หนึ่งข้อยขี่รถหาเจ้ามื้อวานนี่ เอาข้อยเว้าตรงๆ ข้อยสิเจ้าไปเก็บให้ พุ้น เขาเล่นน้ำอยู่พุ้น ข้อยไปหาเจ้าบ่พ้อ ถามเขาเจ้าก็ว่า ถือขวดเหล้าไปจากนี่แล้วว่าซั่น หน่วยซิล หน่วยซิล ลงน้ ำ หน่วยซิล ลงน้ำไปขุดลอกหนองขุ่น อ๋อ เอา เดี๋ยวพาพี่พาน้องเก็บเห็ด ได้ๆ ก็ได้เข้าป่าแล้วพี่น้อง ต้องมีแนวให้พี่ให้น้องได้เบิ่งกันเนาะครับเนาะ แม้กระทั่งบักหอยเลียหน่วยนี่พี่น้องผม เดี๋ยวมันก็สิเติบใหญ่ไปหน้า ปล่อยบ่ทันเอาซ้ำนี่ ให้มันใหญ่กว่านี้ก่อนเนาะพี่น้องเนาะ อ่ะ ไปเรื่อยๆ พี่น้อง เก็บเล่นเก็บหัวไปนี่แหละเนาะครับเนาะ โอ้ย อยากให้แม่นเห็ดปวกแบบมื้อวานเด้ ความรู้สึกของบ่าวมีคือสิแบบว่า เซาหุนหูหุนหวยอยู่ดอกพี่น้อง เพราะว่าหยังมื้อวานนี่เจ็บปวด พ้อ แต่ว่าคิดว่าเป็นเห็ดปวกจิมีเขี้ยว เลยบ่เอา เอาดอกเดียวแล้วก็หนี พอดาวเราไปเราได้ตาหนึ่ง อยู่โรงเรียน บัดทีนี้ก็เลยกลายเป็นความโง่เขลาเบาปัญญาของบ่าวมีซั่นนี่เด้ โอ้ มันเก็บง่ายพร้อมตัวละบ่าวไก่นี่ นี่สิเก็บง่าย โอ้ย ห่าเอ้ย ปีหน้า ปีหน้าเอาใหม่ ปานนั้นเราตั้งตัวว่าเป็นเซียนเห็ดบ่าวมีก็ได้ เก็บดึงออกทีละดอก เหรอ เขาจะขาดบ่ เอาเหรอ ใบไม้ก็บ่ติด โอเค โอเค เอา มาม่วนมาซื่นมาเก็บเห็ดนำกันนะครับพี่น้องเด้อ กับภาคเก็บเห็ดปวกไก่น้อยดอกจูมดอกกำลังดีครับ บ่าวมีคันแม่นคิดพ้อไปเอาตามหลักการที่เขาเจ้าแนะนำมานี่ คิดว่าตาหนึ่งพี่น้อง ตาเต็มๆ นั่นแหละ บ่ได้ตั๋วกันเลยเนาะครับเนาะ ตามที่พี่น้องเห็นก่อนหน้านี้ที่บ่าวมีเอาลงให้เบิ่งนี่แหละครับพี่น้อง โอ้ พลาดสองมื้อซ้อน พลาดแบบบ่น่าให้อภัยอีหลีเด้ บ่าวไก่ ไปพ้อหมู่บักใหญ่แบบบักใหญ่อีหลี ตั๋วลุงบุญมีเพิ่นออกมาได้แล้วเด้ เจ้าท่าข้อยอยู่พุ้นอยู่เตียงพุ้นว่าซั่น เดี๋ยวข้อยเข้าไปถ่ายคราวหนึ่งว่าซั่น ไปมาบ่ได้อันนี้ บ่ได้เลย น้ำ ข้อยเอาทำไมข้อยเก็บให้เจ้าเด้นี่ เอาเลย เอาเลยนี่ กองนี่ แล้วก็อันนั้น เอาใส่ถุงเจ้าของเลยครับ มันบ่เกิดอีกซ้ำบ่เดี๋ยวนี้ ตั้งใจคือมาเก็บให้พี่น้องเพิ่นได้เบิ่งกันน่ะนะ ให้เพิ่นมาม่วนมาซื่นนำกัน เป็นความสุขเล็กๆ น้อยๆ นั่นแหละ ซึ่งมันหาบ่ได้ในเห็ดปวกไก่น้อย เฮ้ย เห็ดปวกไก่น้อยเกิดอยู่บ่ครับพี่น้องผม ทางต่างประเทศ หรือว่าต่างจังหวัดทางอื่นบอกกันได้เลยครับเด้อ ส่งข่าว ส่งข่าวให้สมาชิกพี่น้องเฮาได้เบิ่งกันทุกช่องนะครับ แฮงดีพี่น้องผม แง่หมู่หนึ่ง เออ อยู่ไส มองหันแล้วโคตรไหลลงไปน่ะ บ่าวไก่เป็นบ่าวที่ขยันพี่น้อง ฮู้พร้อมว่าเห็ดเกิดมื้อใดแบบใดจั่งใดเนาะครับเนาะ อายุน้อยน้อยหนุ่มกุมมารอยู่ แต่ว่าความรอบรู้เรื่องเห็ดนี่บ่เป็นสองรองผู้ใดเนาะพี่น้องเนาะ เอ้า ก็บ่ว่ากันละพี่น้อง บ่าวมีวาสนาได้ส่ำนี้ก็จำเป็นละพี่น้องผม ส่ำนี้เฮาก็เอาส่ำนี้เนาะพี่น้องเนาะ ให้ตำรวจ แม่นบ่ แม่น มันสิเกิดอีหยังล่ะทางนั้น เห็ดปวกเด้ น้ำฝนเตี้ย เอา ไปลุยกันทางสถานีตำรวจซั่นพี่น้อง บ่าวไก่ว่า ครับ ไปกันเนาะครับเนาะ เก็บซอยเพิ่นได้กำหนึ่ง คันมันหลายอีหลี กะสิแบ่งกันได้อยู่ อันนี้มันมีนิดเดียวครับพี่น้อง กะเลยต้องเก็บซอยเพิ่นเนาะพี่น้องเนาะ อ่ะ เฮ้ย เพิ่นละได้แจงแล้ว เพิ่นเข้ามาก่อน เอา ออกป่าแล้วเนาะพี่น้องเนาะ เอา หลังจากหลงทีบหลงแดนเข้าป่าสงป่าสาบไป ก็มาพ้อบ่าวไก่ บ่าวไก่เพิ่นบ่หลงเข้าจักเทื่อเด้ ถามว่าเพิ่นฮู้แหล่งทุกสิ่งทุกอย่างแล้ว เอา ขอบคุณทุกไลค์ทุกซับทุกการติดตามเหมือนเดิมคือเก่าล่ะครับพี่น้อง ผมจากหัวใจทีมงานอีสานบ้านเฮาเองครับพี่น้อง หูแจ้งตาใสแล้วก็ฟ้าสูงเด้พี่น้องมื้อนี้ ฟ้าสูงเนาะพี่น้องเนาะ สูงแนวนี้แต่เก่าเพิ่นว่าฮ้อน บาดเห็ดก็สิเริ่มออกคือเก่าเหมือนเดิมแล้วครับพี่น้องผม บาดที่นี่ เอา ครับพี่น้อง พ้อกันคลิปหน้าเด้อครับเด้อ ครับ บ่าวมีก็มีสาระแหน่ บ่มีสาระแหน่ก็อย่าว่ากันครับ ลางเทื่อเฮาพ้ออิหยังเฮาก็อยากให้พี่น้องได้เบิ่งนำกันล่ะพี่น้อง ลางเทื่อมันเป็นของหายาก คันเกิดแล้วก็เกิดเลย มันสิบ่เกิดซ้ำอีกเนาะครับเนาะ ว่าเห็ดปวกก็ได้ นอกจากเห็ดปวกตาบเด้อ มันสิเกิดขึ้นมาเรื่อยๆอยู่นำโพน ครับ ขอบคุณครับ สวัสดีครับพี่น้องผม เอาคุณยายเหลาได้บ่นั่นน่ะ เออ ให้ได้หยังซะก่อนว่าซั่นเพิ่นว่าพี่น้อง